야, 이거 스위스에서 이렇게 해서 구매를 한번 해봤고요. 실질 이게 이제 그 호흡 같은 경우에 도움이 된다라고 해서 이제 이렇게 코에 딱 차서 이렇게 끼웠고 약간 위쪽으로 해서 위치시켜 놓고 이게 코평수로 싹 들어가지고 그 안에 있는 거를 이렇게 들어서 호흡을 좀 잘 할 수 있게끔 도와주는 것 같습니다. 와우.